50 বছর যাবৎ ভিক্ষা করেও নিজের ভাগ্যের পরিবর্তন আনতে পারেননি এই বৃদ্ধা মা। সংগ্রামর পরে মরছি। কত বছর ধরি তুমি কিলাখান ও ভিক্ষা করি করি চলরায়? ভিক্ষা করি। হ্যাঁ? ফুরিনও বিয়া দিছি ভিক্ষা করি। ফুরিনও বিয়া দিছো ভিক্ষা করিয়া? ফুয়ারও বিয়া করাইছি ভিক্ষা করি। ফুয়ারেও বিয়া করাইছো ভিক্ষা করিয়া? মানে ভাগ্যর আর পরিবর্তন অইছে না? না। হ্যাঁ? না। আচ্ছা। মাননীয় প্রধানমন্ত্রী শেখ হাসিনা যেখানে ভিক্ষাবৃত্তি শূন্যের কোটায় নামিয়ে আনার জন্য দিনরাত পরিশ্রম করে যাচ্ছেন, কিন্তু সে জায়গাতে একজন গৃহহীন বৃদ্ধা মা 50 বছর যাবৎ ভিক্ষা করে বাসা ভাড়া দিয়ে নিজের জীবনযাপন করছেন। আমার প্রশ্ন হচ্ছে একটি, যে জায়গাতে বাংলাদেশ সরকার প্রতিনিয়ত গৃহহীনদেরকে গৃহ নির্মাণ সহ ভিক্ষাবৃত্তি শূন্যের কোটায় নিয়ে আসার জন্য বাংলাদেশকে একটি মডেল রাষ্ট্র হিসেবে গড়ার লক্ষ্যে কাজ করে যাচ্ছে, এই রকম অসহায় মানুষকে বাদ দিয়ে বিভিন্ন জায়গায় তা সরকারি অনুদান বন্টন করছেন। তাদের নজরে কি এই রকম 50 ঊর্ধ্ব, 60 ঊর্ধ্ব বৃদ্ধা মানুষ, যারা 50 বছর যাবৎ শহরের বিভিন্ন অলিগলি, বিভিন্ন প্রান্তে ভিক্ষা করছেন? আমি আমার এই ভিডিওর মাধ্যমে এই বৃদ্ধা মাকে নিয়ে একটি মেসেজ সবার কাছে পৌঁছাতে চাই। যারা স্থানীয় জনপ্রতিনিধি আছেন, যারা এই সরকারি সম্পদ বন্টন করেন, তারা যেন এই রকম প্রকৃত মানুষকে সরকারি আবাসনের স্থলে আশ্রয়ে নিয়ে আসেন এবং তারা যেন প্রকৃত মানুষকে এই সেবাটুকু দান করেন। হ্যাঁ? বাড়ি নাই। বাড়ি নাই? না। ঘরও নাই? বাসা ভাড়া। কুনানো বাসা ভাড়া দিয়া? খালি কথা তো ডাঙ্গল ভালো। আর এমনে আছইন কে কে? আছইন ফুরি। হ্যাঁ? ফুরি দুগু। ফুরি দুগু, ফুয়া নাই? ফুয়া এগু আছে। ফুরি বিয়া দিন। কত অইছে ভিক্ষা করিয়া? ভিক্ষা করিয়া কত অইছে? গনছি না বাবা। কত অইছে গনো চাইন? না। একটু দেখো, দেখি তো। আমি তুমারে, তুমার টেকা নিতাম নায়, তুমারে টেকা তুরা টেকা দিমু। তুমি কতটা দোকানো গেছো, আমি দেখছি। কয় দোকানে দিছে টেকা? 20টাত গেলে কয়টা দিছে? ওই মার্কেটো বেশি পাইছি। মার্কেটো মনো করো 20 দোকানো গেছো। পাইছি। কয় দোকানো দিছে টেকা? দিছে, ও বাতর হোটেলো দিছে 20 টেকা। আর ওখানো পাইছি 10 টেকা, আর ওখানো 10 টেকা, অইলো 40 টেকা। এমনে বিধবা ভাতা পাওনি? জামাই আছইন নি? না। নাই। বিধবা ভাতা পাওনি? ভাতা পাই। ভাতা পাও। আর এমনে সরকার তনে সাহায্য করইন নি? না। এ? না। ভাতা কত পাও? 1500। 1500 টেকা মাস নি? না, 3 মাস। 3 মাস পর পর 1500? এ? হ্যাঁ। আচ্ছা, কত টেকা অইছে দি দেখাও চাই। না, আমার মা কত মাস, আমার হিসাব নাই। কত অইছে? বাক্কা টেকা অইগেছে দি। কুনু বইয়া প্রতিবার সারা গাঁওত ভিক্ষা করো। হ্যাঁ। গাঁওত অইলে কত টেকা অয়? না, টেকা নাই। মানে চাউল অয়? চাউল। কেমন চাউল অয়? 1 সের, 1.5 সের। এ? 1 সের, 1.5 সের। 1.5 সের, 1.5 সের। আর এমনে টেকা উকা দেয়নি মাইনষে? না, একটা মিলে। মিলে। আর এমনে টাউনো আইলেও বৃহস্পতিবার আইলে 500-600 টেকা মিলে। ও, 500। এ? ও, মিলে না। আর ফুয়ায় দেয় না নি এমনে কিচ্ছু? না, ফুয়া তো কারোর বাড়ি। এ? কারোর বাড়ি না। তে টাউনো ভাড়া, হাজির বাজার কিতা ভাড়া দিয়া থাকো? আমি, হ্যাঁ। ও, ভাড়া দিয়া থাকি। কত ভাড়া দেও? 500। 500 টেকা? খাসা ঘরো? ও, খাসা ঘরো। তো তুমারে কিতা ঘর উর সরকারে কইছে নি? না, নিজে, নাম নিছে। নাম নিছে নি? অখন ফুয়া কই থাকে? ফুয়া তার ওর বাড়ি থাকে। ওর বাড়ি থাকে? হয়। তো তুমারে খানি উনি দেয় না? তার খানি খায়, আমার খানি আমি খাই। তুমার খানি, তুমার ফুয়ায় তুমারে দেখতো না নি, দিতো না নি নিয়ম? তাই ওই কুলাইতে পারে না, তো আমারে কই থাকি দিতো? আমি আরো দেওয়া লাগে। এ? আমি উঠতে আরো দেওয়া লাগে। দেওয়া লাগে নি? কেনে? ইটা করো তো কুলাইতে পারে না, উঠতে চাই না। উঠতে চাইর গো, ফুয়ার। তুমার মেম্বার কে? তুমার নাম কিতা? আমার নাম প্রমিলা। তুমার নাম অনিমা? অনিমা কিতা? অনিমা কর। কর। অনিমা কর। আর তুমার জামাইর নাম কিতা আছিল? যোগেশ কর। যোগেশ কর। কত বছর আগে মারা গেছইন? সংগ্রামর পরে মরছে। কত বছর ধরি তুমি কিলাখান ও ভিক্ষা করি করি চলরায়? ভিক্ষা করি। হ্যাঁ? ফুরিনও বিয়া দিছি ভিক্ষা করি। ফুরিনও বিয়া দিছো ভিক্ষা করিয়া? ফুয়ারও বিয়া করাইছি ভিক্ষা করি। ফুয়ারেও বিয়া করাইছো ভিক্ষা করিয়া। মানে ভাগ্যর আর পরিবর্তন অইছে না? না।